달빛에 젖어 입니다. 오늘은 1954년에 발표된 이별의 부산 정거장입니다. 1950년 6.25 전쟁으로 부산으로 피난을 왔다가 고향으로 돌아가면서 부산역에서 이별하는 피난민들의 애환을 담았습니다. 1961년엔 영화로도 제작되었죠. 그럼 이별의 부산 정거장입니다. 보슬비가 소리도 없이 이별 슬픈 부산 정거장 잘 가세요 잘 있어요 눈물의 기적이 온다 한마는 피난살이 서름도 많아 그래도 잊지 못할 판자집이요 경상도 사투리에 아가씨가 슬피 오네 이별의 부산 정거장 서울 가는 12열차에 기대 앉은 젊은 나그네 시름 없이 내다보는 창밖에 등불이 존다 쓰라린 피난살이 지나고 보니 그래도 끊지 못할 순정 때문에 기적도 목이 메어 소리 높이 우는구나 이별의 부산 정거장 이별의 부산 정거장 감사합니다. 달빛에 젖어였습니다.